월요일 시작부터 가을비와 함께하고 있습니다. 지금 우리 경남 지역 곳곳으로 내리고 있는 비는 내일 오전까지도 이어질 텐데요. 특히 오늘 밤부터 내일 새벽 사이 돌풍과 함께 천둥, 번개를 동반하며 시간당 20에서 30mm 내외의 강한 비를 뿌리겠습니다. 앞으로 오늘과 내일 예상되는 강수량은 경남 남해안과 지리산 부근으로 최대 70mm, 지리산 부근을 제외한 내륙 지역으로는 10에서 50mm 정도가 되겠습니다. 비가 내려도 내일 아침 기온 15도를 웃도는 곳들이 많은데요. 밤에 낀 구름이 이불 역할을 하면서 기온이 떨어지는 것을 막아주겠고요. 오늘보다 10도 이상 높게 나타나겠습니다. 낮 기온은 17에서 20도 선으로 일교차가 크게 줄어들겠습니다. 내일 서부 지역은 아침에 14도 안팎에서 출발해서 한낮에는 함양이 15도, 하동 18도가 예상됩니다. 내일 해상으로도 오전까지 비가 내리겠고요. 돌풍과 함께 천둥, 번개가 치는 곳도 있겠습니다. 해상 안전사고에도 각별한 주의가 필요하겠습니다. 내일 밤부터는 기온이 영하로 내려가면서 날이 상당히 추워지겠는데요. 한동안 이맘때 날씨치고 포근했던 터라 더 매섭게 느껴질 수 있겠습니다. 추위 대비 잘 해주시기 바랍니다. 기상정보였습니다. 7시 뉴스 마칩니다. 오늘도 뉴스7 경남입니다.